హల్లెలూయా, ప్రైజ్ ది లార్డ్. ఈనాటి అనుదిన ధ్యాన వాక్యము యెషయా గ్రంథము 58వ అధ్యాయము 7-8 వచనాలు. నీ ఆహారము ఆకలి కొనిన వారికి పెట్టుటయు, నీ రక్త సంబంధికి ముఖము త్రిప్పకుండటయు, దిక్కుమాలిన బీదలను నీ ఇంట చేర్చుకుంటయు, వస్త్రహీనుడు నీకు కనబడినప్పుడు వానికి వస్త్రములిచ్చుటయు, ఇదియే గదా నాకు ఇష్టమైన ఉపవాసము. అలాగున నీవు చేసిన ఎడల నీ వెలుగు వేకువ చుక్కవలే ఉదయించును, స్వస్థత నీకు శీఘ్రంగా లభించును, నీ నీతి నీ ముందర నడుచును, యెహోవా మహిమ నీ సైన్యపు వెనుకటి భాగమున కావలి కాయును. ఆమేన్. ఏ విధంగా అయితే యేసు క్రీస్తు ప్రభుల వారు, నేను ఆకలి గొంటిని మీరు నాకు భోజనము పెట్టితిరి, తప్పిగొంటిని నాకు దాహం ఇచ్చితిరి, పరదేశినయుంటిని నన్ను చేర్చుకుంటిరి, దిగంబరినయుంటిని నాకు బట్టలిచ్చితిరి, రోగి ఇంటిని నన్ను చూడ వచ్చితిరి, చెరసాలలో ఒంటిని నా యుద్ధకు వచ్చితిరి అని చెప్పినప్పుడు అందుకు నీతిమంతుడు, ప్రభువా ఇదంతా మేము నీకు ఎప్పుడు చేసితిమి అని అడిగినప్పుడు అందుకు ప్రభు అంటాడు, మిక్కిలి అల్పులైన ఈయన సహోదరులలో ఒకనికి మీరు చేసితిరి గనక నాకు చేసినట్లే అని నిశ్చయంగా చెబుతాడు. అదేవిధంగా ఈరోజు ఒకవేళ నీకు స్వస్థత కావాలన్నా, ఏ స్థలాలలో ఇంకా నీ జీవితంలో విజయం సాధించాలన్నా, దేవునికి ఇష్టమైన ఈ ఉపవాసము అనగా నీకు తారసపడిన నీ పొరుగు వానికి ముఖం చాటు వేయక మంచి సమరుడి వలె నువ్వు ఎప్పుడైతే సహాయం చేస్తావో అప్పుడు అది దేవునికి ఇష్టమైన ఉపవాసంలాగా చేరుతుంది. కాబట్టి దేవుడు తప్పకుండా నీకు స్వస్థత శీఘ్రంగా దయచేసి, మరి నీకు ఏ స్థలాల్లో ఇంకా కొదువ ఉందో, మరి ఏ స్థలాల్లో విజయం కావాలో అది కూడా పద్యంగా త్వరలోనే ఇచ్చేస్తాడు. ఆమేన్. గాడ్ బ్లెస్ యు ఆల్.